3살 된 아이들은 다룰 필요가 없어. 똑같은 규칙과 현실들을 성인들이 다루고 있는 똑같은 규칙과 현실들을. 앞문장 전체 때문에 아이들은 되는 경향이 있지? 그 다음에 이미지너티브라는 단어 외워야 돼. 상상력이 풍부한, 더 상상력이 풍부하고 창의적이다. 그들의 생각에서 또는 아이디어에서. 이 아이들은 본다 가능성을. 근데 그곳에서 나머지 우리들은 보겠지. 규칙을, 뭐 경계면을 혹은 불가능함을. 설명해 놨으니까 이거 잘 정리해야 된다. 그게 이유야. 이 아이들이 유명한 이유. 무언가를 쓰는 것. 즉 낙서하는 거겠지. 벽에다가. 즉 여러분은 보겠지. 완벽하게 색칠된 거실을 봐. 이 거실은 어떤 곳이냐면 절대로 만져져서는 안 되는 거실. 이미 거실에는 벽지가 다 붙어 있기 때문에 그 벽지 위에다는 낙서를 하면 안 된다고 알고 있잖아. 그런데 이 아이들은 본다는 거야. 빈 캔버스를 보고 있어. 비록 단지 30분 동안이지만 인생을 바라보는 것은 각도로부터 반쯤 걱정이 없는 아이들의 각도로부터 삶을 바라보는 것은 제공해 줄 수 있다. 여러분에게 새로운 관점을. 퍼스펙티브는 관점이라는 명사야. 무엇에 관하여 어떻게 여러분이 소비해야 되는지, 여러분의 시간을, 그리고 어떻게 여러분이 다루어야 되는지, 가정의 문제를, 혹은 직장의 어려움들을. 그러한 이유 단독적인 것만으로도, 즉 그러한 이유 하나만으로도 가치가 있다. 상상해보는 것, 여러분 자신이 행동하고 있는 것. 이것도 역시 정리를 해놨으니까 보도록. 둘 다 맞아. 마치 뭐뭐처럼 여러분이 would act, 행동했을 것처럼. 만일 여러분이 였다면, 그러한 아이였다면. 이 아이의 특징이 어때? 여기다 who is를 집어넣어도 괜찮아. 자유분방하지? 경계면이 없어. 거침이 없어. 그리고 통제되지 않는 창의성이 있어. 그리고 두려워하지 않아. 시도하는데, 새로운 것들을 시도할 만큼 시도하는데 두려워하지 않아.